삼국 야담, 도깨비 장터, 기억을 사고 파는 밤. 사흘째, 비가 내리고 있었습니다. 산 아래 장터는 이미 문을 닫았습니다. 그런데도 골목 끝에만 희미한 불빛 하나 남아 있었습니다. 사람들은 그 골목을 일부러 보지 않았습니다. 술에 취한 사내 하나가 잠깐 그쪽을 바라봤다가 황급히 고개를 돌렸습니다. 거긴 가지 마라. 누군가 낮게 말했습니다. 거기 다녀온 사람은 꼭 하나씩 잃고 돌아온다더라. 빗물이 처마 끝에서 천천히 떨어졌습니다. 바람은 없었습니다. 그런데도 골목 안쪽 등불만 조용히 흔들리고 있었습니다. 만석은 젖은 집신을 내려다봤습니다. 품 안에는 약값으로 쓰려던 동전 몇 입뿐이었습니다. 소희의 열은 사흘째 내리지 않고 있었습니다. 만석은 손 안에 동전을 천천히 움켜쥐었습니다. 딸 이마의 뜨거운 열기가 자꾸 떠올랐습니다. 만석은 끝내 사람들 시선을 피해 골목 안으로 걸어 들어갔습니다. 그 순간이었습니다. 딸랑. 어디선가 작은 방울 소리가 들렸습니다. 골목 안은 이상하리만큼 조용했습니다. 빗소리조차 멀어진 것 같았습니다. 만석은 천천히 걸음을 옮겼습니다. 바닥에는 검은 빗물이 고여 있었습니다. 그 물 위로 등불빛이 흔들리고 있었습니다. 골목 끝에는 낡은 좌판 하나가 놓여 있었습니다. 처음에는 사람이 없는 줄 알았습니다. 그런데 좌판 앞에서 누군가 울고 있었습니다. 젖은 옷을 입은 여자였습니다. 여자는 두 손으로 머리를 붙잡은 채 중얼거리고 있었습니다. 생각이 안 나. 그 앞에는 어린아이 하나가 서 있었습니다. 아이는 겁먹은 얼굴로 여자 옷자락을 붙잡고 있었습니다. 여자가 떨리는 목소리로 말했습니다. 우리의 이름이. 여자는 아이 얼굴을 바라봤습니다. 그런데도 끝내 이름을 말하지 못했습니다. 아이는 울지도 못하고 그저 어머니 얼굴만 올려다봤습니다. 만석은 등골이 서늘해졌습니다. 그 순간 좌판 뒤쪽에서 누군가 낮게 웃었습니다. 만석은 천천히 고개를 들었습니다. 등잔불 아래 노인 하나가 앉아 있었습니다. 노인은 처음부터 만석을 기다리고 있었던 것처럼 조용히 웃고 있었습니다. 등잔불 아래 노인 얼굴은 희미하게 흔들렸습니다. 주름은 깊었는데 눈빛만은 이상할 만큼 밝았습니다. 만석은 쉽게 말을 꺼내지 못했습니다. 노인이 먼저 입을 열었습니다. 살리고 싶은 사람이 있구나. 만석 숨이 멎는 것 같았습니다. 자신은 아직 아무 말도 하지 않았기 때문이었습니다. 노인은 천천히 좌판 위를 손으로 쓸었습니다. 그 위에는 이상한 물건들이 놓여 있었습니다. 검게 말라붙은 부적, 금이 간 작은 거울, 안쪽에서 누군가 속삭이는 것 같은 종 하나. 만석은 자꾸만 그 종 쪽으로 시선이 갔습니다. 그때였습니다. 종 안에서 희미한 여자 웃음소리가 들렸습니다. 만석 얼굴이 굳었습니다. 노인은 아무렇지도 않게 말했습니다. 죽은 사람 목소리다. 만석은 자기도 모르게 한 걸음 물러났습니다. 노인은 천천히 작은 약첩 하나를 꺼냈습니다. 내 딸 열은 오늘 밤을 넘기기 어렵다. 만석 눈동자가 흔들렸습니다. 노인은 약첩을 내려놓았습니다. 하지만 살릴 수는 있다. 빗소리가 다시 멀어지는 것 같았습니다. 만석은 자신 심장 뛰는 소리만 들었습니다. 만석은 쉽게 약첩을 짚지 못했습니다. 노인은 그런 만석을 가만히 바라보고 있었습니다. 등잔불이 흔들릴 때마다 노인 그림자도 길게 흔들렸습니다.
그런데 이상했습니다. 그림자가 등잔불보다 조금 늦게 움직이고 있었습니다. 만석 뒤로 식은 땀이 흘렀습니다. 노인이 낮게 말했습니다. 세상에 공짜는 없다. 노인은 약첩 위에 손가락 하나를 올렸습니다. 이건 내 딸 목숨값이다. 만석 입술이 떨렸습니다. 얼마면 되겠습니까? 노인은 천천히 웃었습니다. 돈은 필요 없다. 그 말과 함께 좌판 위 방울 하나가 아주 작게 흔들렸습니다. 딸랑. 노인은 만석 눈을 똑바로 바라봤습니다. 내가 가장 아까워하는 기억 하나. 만석 숨이 막혔습니다. 젊은 날 기억이 스쳐 지나갔습니다. 아버지 손, 어머니 목소리, 봄날 냄새, 처음 술 배웠던 밤. 하지만 곧 다른 얼굴 하나가 떠올랐습니다. 핏기 없는 얼굴, 젖은 머리카락, 떨리던 손끝, 아이를 낳다 죽어가던 아내 얼굴이었습니다. 만석은 자기도 모르게 고개를 저었습니다. 그것만은 안 됩니다. 노인은 조용히 웃고 있었습니다. 노인은 한동안 아무 말도 하지 않았습니다. 빗소리만 희미하게 들리고 있었습니다. 만석은 자신 숨소리조차 크게 느껴졌습니다. 노인은 천천히 약첩을 손으로 밀었습니다. 선택은 내 몫이다. 만석 손끝이 떨렸습니다. 아내 얼굴이 자꾸 떠올랐습니다. 아이를 안아보지도 못한 채 숨이 끊어지던 밤이었습니다. 방 안에는 갓난아이 울음소리가 가득했는데 아내는 마지막까지 아이 쪽만 바라보고 있었습니다. 울지 마라. 숨 끊어지기 직전 아내가 남긴 마지막 말이었습니다. 만석 눈가가 젖었습니다. 노인은 그 모습을 조용히 바라보고 있었습니다. 좌판 위 등잔불이 천천히 흔들렸습니다. 그 순간 노인 그림자가 등잔불과 다른 방향으로 움직였습니다. 만석 몸이 굳었습니다. 하지만 머릿속에는 소의 얼굴만 떠오르고 있었습니다. 열에 들떠 숨조차 힘들게 쉬던 아이 모습이 계속 흔들렸습니다. 만석은 끝내 떨리는 손으로 약첩을 붙잡았습니다. 그리고 낮게 말했습니다. 가져가시오. 노인이 손을 내밀었습니다. 만석은 눈을 감았습니다. 그러자 머릿속 어딘가에서 무언가 천천히 뜯겨나가는 느낌이 들었습니다. 딸랑. 방울 소리가 바로 귓가에서 울렸습니다. 노인 손바닥 위로 작은 불빛 하나가 피어났습니다. 노인은 그 빛을 조용히 움켜쥐었습니다. 만석은 약첩을 품 안에 넣고 골목 밖으로 뛰어나왔습니다. 빗물이 얼굴을 세게 때렸습니다. 숨이 거칠어졌습니다. 뒤쪽에서는 아직도 방울 소리가 들리는 것 같았습니다. 딸랑, 딸랑. 만석은 뒤를 돌아보지 않았습니다. 젖은 길을 거의 넘어지듯 달렸습니다. 집까지 오는 동안 몇 번이나 아내 얼굴을 떠올리려 했습니다. 하지만 이상했습니다. 웃는 모습은 기억나는 것 같은데 눈매가 흐렸습니다. 목소리를 떠올리려 하면 빗소리만 들렸습니다. 만석은 걸음을 멈췄습니다. 가슴이 철렁 내려앉았습니다. 왜 이러지? 손으로 머리를 짚었습니다. 분명 조금 전까지 기억하고 있었습니다. 그런데 무언가 젖은 종이처럼 천천히 번져가고 있었습니다. 만석은 억지로 숨을 삼켰습니다. 아직 아니다. 그 말만 중얼거리며 다시 달리기 시작했습니다. 집 문을 열자 뜨거운 열기가 먼저 느껴졌습니다. 소희는 작은 몸을 떨며 거칠게 숨쉬고 있었습니다. 만석은 급히 약을 다렸습니다. 손이 떨려 그릇을 2번이나 놓칠 뻔했습니다. 밖에서는 비가 계속 내리고 있었습니다. 그리고 아주 멀리서 딸랑 방울 소리가
한 번 더 들렸습니다. 밤은 쉽게 끝나지 않았습니다. 소희는 약을 먹은 뒤에도 한동안 열에 시달렸습니다. 작은 몸이 이불 아래에서 계속 떨리고 있었습니다. 만석은 밤새 아이 곁을 지켰습니다. 수건을 적셔 이마에 올리고 식은 물을 다시 길어왔습니다. 새벽이 가까워질 무렵이었습니다. 거칠던 숨소리가 조금씩 느려지기 시작했습니다. 만석은 그제야 숨을 내쉬었습니다. 긴장이 풀리자 온몸 힘이 빠졌습니다. 만석은 아이 손을 꼭 붙잡았습니다. 뜨겁던 손끝이 조금씩 식고 있었습니다. 그때였습니다. 소희가 눈도 뜨지 않은 채 작게 중얼거렸습니다. 아버지. 만석은 급히 몸을 가까이 기울였습니다. 왜 그러느냐? 소희는 잠결처럼 말했습니다. 어머니 손도 이렇게 따뜻했어요. 만석은 바로 대답하지 못했습니다. 아내 얼굴을 떠올리려 했습니다. 분명 매일 생각하던 얼굴이었습니다. 그런데 이상했습니다. 웃고 있었던 것 같은데 눈빛이 기억나지 않았습니다. 목소리도 흐렸습니다. 만석 가슴이 천천히 식어가는 것 같았습니다. 소희는 다시 잠들었습니다. 밖에서는 비가 아직도 내리고 있었습니다. 그리고 아주 멀리서 딸랑 작은 방울 소리가 빗속에 섞여 들려왔습니다. 다음 날 아침이었습니다. 비는 아직 그치지 않았습니다. 처마 끝에서 떨어지는 물소리가 조용히 이어지고 있었습니다. 만석은 뜬 눈으로 밤을 새운 채 소희 곁에 앉아 있었습니다. 아이 얼굴에는 조금씩 핏기가 돌아오고 있었습니다. 입술 끝에도 약한 숨결이 천천히 살아나고 있었습니다. 만석은 그 모습을 한참 바라봤습니다. 그리고 처음으로 안도했습니다. 그때였습니다. 소희가 눈을 뜨며 작게 웃었습니다. 아버지. 만석은 급히 몸을 숙였습니다. 괜찮으냐? 소희는 잠시 만석 얼굴을 바라보다가 작게 물었습니다. 어머니는 어떻게 생기셨어요? 만석은 대답하려다 멈췄습니다. 분명 수없이 떠올렸던 얼굴이었습니다. 그런데 눈매가 흐렸습니다. 웃는 모습도 안개처럼 멀어지고 있었습니다. 만석은 억지로 기억을 붙잡으려 했습니다. 하지만 손 사이로 물이 빠져나가듯 계속 흐려졌습니다. 목소리도 떠오르지 않았습니다. 마지막으로 들었던 말조차 멀어지고 있었습니다. 만석 숨이 막혔습니다. 소희는 그런 아버지를 가만히 바라봤습니다. 만석은 겨우 웃었습니다. 너를 많이 닮았다. 소희는 조용히 고개를 끄덕였습니다. 밖에서는 비가 계속 내리고 있었습니다. 그날 밤이었습니다. 소희는 오랜만에 깊게 잠들어 있었습니다. 거칠던 숨소리도 많이 잦아들어 있었습니다. 만석은 한참 동안 아이 얼굴을 바라봤습니다. 살아있다는 안도감이 조금씩 가슴 안으로 들어오고 있었습니다. 그런데 이상했습니다. 기뻐해야 하는데 가슴 한쪽이 텅 빈 것처럼 시렸습니다. 만석은 천천히 방 안을 둘러봤습니다. 벽 한쪽에 안에 비녀가 걸려 있었습니다. 만석은 무심코 그것을 손에 들었습니다. 차가운 금속 감촉이 느껴졌습니다. 분명 소중한 물건이었습니다. 그런데 왜 소중한지 설명할 수가 없었습니다. 만석 눈빛이 흔들렸습니다. 억지로 기억하려 했습니다. 아내가 저 비녀를 꽂고 웃던 날, 아이를 안고 있던 모습, 봄날 마당에 서 있던 모습. 하지만 얼굴은 끝내 안개처럼 흐려졌습니다. 만석은 숨을 삼켰습니다. 갑자기 겁이 나기 시작했습니다.
정말 잊고 있는 건가? 그 순간이었습니다. 밖에서 딸랑 작은 방울 소리가 들렸습니다. 만석은 순간 몸이 굳었습니다. 방울 소리는 아주 천천히 멀어지고 있었습니다. 마치 누군가 골목 어딘가에서 만석을 기다리고 있는 것처럼 비는 아직도 조용히 내리고 있었습니다. 다음 날부터였습니다. 마을에 이상한 소문이 돌기 시작했습니다. 장터에 다녀온 사람 하나가 사라졌다는 이야기였습니다. 사람들은 처음엔 대수롭지 않게 여겼습니다. 술 마시고 어디 쓰러졌겠거니 했습니다. 그런데 사흘 뒤 그 사내가 다시 마을로 돌아왔습니다. 비를 맞은 채 장터 어귀에 멍하니 서 있었습니다. 사람들이 급히 달려갔습니다. 어디 갔었느냐? 사내는 대답하지 못했습니다. 눈빛이 이상했습니다. 처음 보는 사람들 사이에 혼자 서 있는 얼굴 같았습니다. 아내가 울면서 사내 팔을 붙잡았습니다. 왜 그래요? 저예요. 사내는 한참 동안 여자를 바라봤습니다. 그리고 낮게 물었습니다. 누구요? 주변이 조용해졌습니다. 아이가 울기 시작했습니다. 사내는 자기 집도 알아보지 못했습니다. 아들 이름도 어머니 얼굴도 모두 잊어버린 상태였습니다. 만석은 멀리서 그 모습을 바라보고 있었습니다. 등골이 천천히 식었습니다. 그 순간 사내 손목에서 낡은 붉은 끈 하나가 보였습니다. 만석은 숨이 막혔습니다. 어젯밤 도깨비 장터 좌판 위에서 봤던 그 끈이었습니다. 만석 가슴이 세게 뛰기 시작했습니다. 밖에서는 비가 조용히 내리고 있었습니다. 그리고 아주 멀리서 딸랑 방울 소리가 한 번 더 들려왔습니다. 만석은 자신도 모르게 골목 쪽을 바라보고 있었습니다. 그날 이후였습니다. 만석은 밤마다 잠을 이루지 못했습니다. 눈을 감으면 자꾸 아내 얼굴을 떠올리려 했습니다. 하지만 기억은 점점 더 흐려지고 있었습니다. 웃는 모습은 남아있는 것 같은데 눈빛은 떠오르지 않았습니다. 손을 잡았던 감촉도 희미해지고 있었습니다. 만석은 몇 번이나 아내 이름을 입으로 중얼거렸습니다. 혹시 이름까지 잊게 될까 두려웠습니다. 그런데 이상했습니다. 이름을 말할 때마다 어딘가 낯선 사람 이야기처럼 느껴졌습니다. 만석은 벽에 기대 앉은 채 한동안 움직이지 못했습니다. 밖에서는 비가 약하게 내리고 있었습니다. 그때 방문이 조금 열렸습니다. 소희였습니다. 아버지. 만석은 급히 고개를 들었습니다. 소희는 잠에서 덜 깬 얼굴로 조용히 걸어왔습니다. 그리고 만석 옆에 가만히 앉았습니다. 작은 손이 만석 소매를 붙잡았습니다. 또 비 오네요. 만석은 아무 말도 하지 못했습니다. 소희는 빗소리를 듣다가 작게 웃었습니다. 그 순간 만석 심장이 멈추는 것 같았습니다. 아내가 웃던 모습과 너무 닮아 있었기 때문이었습니다. 기억나지 않아야 하는데 분명 잊어가고 있는데 딸 웃음 속에서만 자꾸 아내의 흔적이 살아나고 있었습니다. 멀리 어디선가 딸랑 방울 소리가 아주 희미하게 들려왔습니다. 폭우가 쏟아지던 밤이었습니다. 바람이 거세게 불었습니다. 처마 끝이 흔들리고 문짝이 덜컹거렸습니다. 하지만 만석은 잠들지 못하고 있었습니다. 방 안에는 소희의 고른 숨소리만 들리고 있었습니다. 만석은 멍하니 천장을 바라봤습니다. 그리고 또다시 아내 얼굴을 떠올리려 했습니다. 하지만 이제는 웃는 모습조차 흐려지고 있었습니다. 눈을 감을수록 더 멀어지는 느낌이었습니다. 만석은 천천히 몸을 일으켰습니다.
그 순간이었습니다. 딸랑. 방울 소리가 들렸습니다. 이번에는 달랐습니다. 멀리서 들리는 소리가 아니었습니다. 바로 집 앞에서 들렸습니다. 만석 몸이 굳었습니다. 딸랑. 방울 소리가 한 번 더 울렸습니다. 만석은 천천히 문 쪽으로 걸어갔습니다. 빗소리가 거세졌습니다. 문틈 아래로 차가운 빗물이 스며들고 있었습니다. 만석은 숨을 삼켰습니다. 돌아가야 한다는 생각이 들었는데도 발이 멈추지 않았습니다. 그리고 떨리는 손으로 문을 조금 열었습니다. 아무도 없었습니다. 그런데 마당 끝에서 희미한 불빛 하나가 흔들리고 있었습니다. 푸른 빛이었습니다. 만석은 홀린 듯 마당으로 걸어나갔습니다. 비는 세차게 쏟아지고 있었는데 그 불빛 주변만 이상하리만큼 조용했습니다. 만석은 천천히 발자국 앞으로 다가갔습니다. 그 순간 딸랑. 방울 소리가 바로 뒤에서 들린 것 같았습니다. 만석은 숨이 멎은 채 천천히 뒤를 돌아봤습니다. 하지만 아무도 없었습니다. 빗속에는 낡은 집신 발자국 하나만 선명하게 남아 있었습니다. 사람 발자국이 아니었습니다. 만석은 빗속에 한동안 서 있었습니다. 푸른 불빛은 마당 끝에서 조용히 흔들리고 있었습니다. 가까이 갈수록 숨소리조차 작아지는 것 같았습니다. 주변에서는 빗물이 세차게 떨어지고 있었는데 그 불빛 근처만 이상할 만큼 고요했습니다. 만석은 천천히 발자국 앞으로 다가갔습니다. 낡은 집신 자국은 빗물 위에서도 지워지지 않고 있었습니다. 마치 방금 전까지 누군가 거기 서 있었던 것 같았습니다. 만석은 숨을 삼켰습니다. 그리고 그 순간 불빛 아래에서 무언가 반짝이는 것이 보였습니다. 붉은 끈이었습니다. 만석 눈동자가 흔들렸습니다. 장터 좌판 위에서 봤던 그 낡은 붉은 끈이었습니다. 만석은 떨리는 손으로 그 끈을 집어들었습니다. 차가웠습니다. 그런데 이상하게도 손끝이 저려오기 시작했습니다. 그 순간 머릿속 어딘가에서 희미한 목소리가 스쳐 지나갔습니다. 울지 마라. 만석 몸이 굳었습니다. 분명 아내 목소리 같았습니다. 만석은 급히 아내 이름을 입안에서 되뇌었습니다. 한 번, 그리고 또 한 번. 하지만 이상했습니다. 이름을 말할수록 점점 낯선 사람 이름처럼 멀어지고 있었습니다. 다음 순간 기억은 다시 안개처럼 흩어졌습니다. 만석은 숨조차 쉬지 못한 채 빗속에 서 있었습니다. 왜 얼굴은 잊혀지는데, 왜 슬픔만 남아있는지, 왜 목소리는 사라지는데, 왜 가슴은 아직 아픈지. 만석은 그제야 조금 깨닫기 시작했습니다. 도깨비는 기억을 가져가는 것이 아니었습니다. 사람이 끝내버리지 못하는 후회를 조금씩 떼어가는 존재였습니다. 만석은 처음으로 도깨비가 두렵지 않았습니다. 멀리 어디선가 딸랑 방울 소리가 비 속에서 길게 흔들렸습니다. 겨울이 시작될 무렵이었습니다. 비는 여전히 자주 내렸습니다. 하지만 소희는 이제 밖을 걸어다닐 만큼 건강해져 있었습니다. 작은 발로 마당을 뛰어다니고 혼자 웃기도 했습니다. 만석은 그 모습을 멀리서 오래 바라보곤 했습니다. 살아있다는 사실이 고맙기도 했고 이상하게 아프기도 했습니다. 어느 비 오는 저녁이었습니다. 소희는 처마 아래 앉아 빗소리를 듣고 있었습니다. 만석은 젖은 장작을 정리하고 있었습니다. 그때 소희가 갑자기 웃었습니다. 짧은 웃음소리였습니다. 그런데 그 순간 만석 손에서 장작이 떨어졌습니다. 아내 웃음과 너무 닮아 있었기 때문이었습니다. 만석 심장이 세게 흔들렸습니다.
분명 얼굴은 기억나지 않았습니다. 목소리도 흐려졌습니다. 그런데 이상하게 소희 웃음 속에서만 아내 흔적이 선명하게 살아났습니다. 만석은 딸 얼굴을 오래 바라보지 못했습니다. 괜히 겁이 났기 때문이었습니다. 혹시 이것마저 사라질까 두려웠습니다. 소희는 그런 아버지를 보며 고개를 갸웃했습니다. 그리고 조용히 물었습니다. 아버지는 왜 비만 오면 슬퍼해요? 만석은 바로 대답하지 못했습니다. 밖에서는 빗물이 처마 끝에서 천천히 떨어지고 있었습니다. 멀리 어디선가 딸랑 방울 소리가 아주 희미하게 흔들렸습니다. 만석은 한동안 대답하지 못했습니다. 소희는 그저 조용히 아버지를 바라보고 있었습니다. 빗소리는 여전히 처마 끝에서 떨어지고 있었습니다. 만석은 그제야 자신 눈가가 젖어 있다는 걸 알았습니다. 언제부터 울고 있었는지도 몰랐습니다. 만석은 천천히 얼굴을 돌렸습니다. 하지만 눈물은 멈추지 않았습니다. 소희가 작은 손으로 만석 소매를 붙잡았습니다. 아버지. 만석은 겨우 웃으려 했습니다. 그런데 이상하게도 아내 얼굴은 떠오르지 않는데 딸 손의 온기만은 너무 선명했습니다. 만석은 그 작은 손을 천천히 감싸 쥐었습니다. 그리고 아주 오랜 시간 끝에 처음으로 입을 열었습니다. 내 어머니는. 목소리가 떨렸습니다. 만석은 잠시 빗소리를 들었습니다. 그리고 다시 말했습니다. 정말 많이 웃던 사람이었다. 소희는 조용히 듣고 있었습니다. 내가 웃을 때마다 가끔 그 사람이 돌아온 것 같구나. 말을 끝낸 순간 만석 가슴 안에서 무언가 천천히 무너져 내리는 느낌이 들었습니다. 슬픈데도 이상하게 따뜻했습니다. 잊어버린 것이 아니라 다른 모습으로 남아 있었다는 걸 조금 알 것 같았습니다. 밖에서는 비가 계속 내리고 있었습니다. 멀리 어디선가 딸랑 방울 소리가 아주 길게 흔들리고 있었습니다. 비는 밤늦도록 계속 내리고 있었습니다. 처마 끝에서는 빗물이 천천히 떨어지고 있었습니다. 소희는 만석 어깨에 기대 조용히 졸고 있었습니다. 만석은 작은 아이 체온을 느끼며 한동안 움직이지 않았습니다. 예전 같았으면 방울 소리가 들릴 때마다 가슴부터 얼어붙었을 것입니다. 하지만 이상하게도 오늘 밤은 조금 달랐습니다. 멀리 어디선가 딸랑 방울 소리가 들렸습니다. 만석은 천천히 눈을 감았습니다. 그리고 처음으로 그 소리가 두렵지 않다는 걸 알았습니다. 아내 얼굴은 끝내 떠오르지 않았습니다. 웃는 모습도, 목소리도, 손끝 감촉도 이제는 비에 젖은 먹물처럼 멀리 번져 있었습니다. 그런데 이상했습니다. 소의 머리를 쓰다듬고 있으면 잊어버린 온기 일부가 아직 손 안에 남아있는 것 같았습니다. 만석은 잠든 소희를 바라보며 작게 웃었습니다. 내 어머니는 너를 참 많이 닮았단다. 소희는 잠든 채 작은 숨을 내쉬었습니다. 그 순간 멀리 골목 어딘가에서 희미한 푸른 불빛 하나가 흔들렸습니다. 비 속에서 아주 조용히 마치 누군가 멀리서 마지막 인사를 남기듯 딸랑 방울 소리가 길게 울렸습니다. 만석은 이번에는 끝내 뒤를 돌아보지 않았습니다. 빗속 방울 소리는 오래도록 멀어지지 않았습니다. 하지만 만석은 더 이상 귀를 막지 않았습니다.